분명히 시끄러웠던 코골이가 언제부터인지 조용한가요? 코를 골지 않아도 자는 동안 숨이 멈추는 수면 무호흡증일 수 있는데, 이게 계속되면 심장 부담, 고혈압, 뇌졸중 위험이 올라갑니다. 그리고 본인은 모르는 사이 수면의 질이 떨어져 낮 동안 피로와 졸림이 이어질 수 있습니다. 코골이 단순한 잠버릇으로 방치하기보다는 수면 상태를 한번 점검해보는 것이 좋습니다. 수면 다원 검사로 수면 문제를 조기 발견하여 더 큰 건강 문제를 예방하세요.